handrail，請前下層就係得握扶手。企咯，夠大聲咯，嗰種行車時間係幾耐1個鐘頭再多啲咯， ？Oh no！正常係4點都要翻去咯。如果唔係啱啱打死我。固定係4點，哇操！哦。鐘頭啊 OK。哦，踩到成間落咯，轉100。你啊？係。4點鐘我要翻嚟。咩？你阿媽俾唔俾去你屋企嘅？要啲陌生人？唔俾嘅。唔俾嘅。但如果係熟嘅話，可能會俾咯。佢自己熟嘅。係，同佢熟嘅。好似你阿媽坐喺房監咁樣，係啊，坐間房監咁。冇咩分別嘅。家姐就唔理啦，因為大啊嘛。係啊。高中係咪理得嚴啲啊？定係初中？高中唔理少少。初中應該最辛苦嘅咯，屋企入邊。受安樓。真係估中咗，直接上嚟。上電動車玩咁少。應該呢個係 AED 10，呢個應該 AED 1嚟嘅。陣間查就知道啦。601。最舊嗰部好似24年出產嘅咯。係。The next stop is Daoming House。下一站是寿明樓。請緊握扶手。Please hold the handrail。請緊握扶手。兩的士專員。The next stop is Longshet Tree College。
在是梁氏之书院。請緊握扶手。Please hold the handrail. 請緊握扶手。如果係大學嘅話就改變好多一定。下一站係小麗苑。The next stop is New Life Hall。下一站是小麗苑。地產就有啲唔同人。請緊握扶手。手機係似嘅。Please hold the handrail。請緊握扶手。咩其實咧，通常俾手機係咪都係你嗰部俾啲細路？唔係啊，我細佬 iPad 嗰種。都係咪都係用錢嚟解決問題？可能唔係喎，我有時係用語言解決。粗口。係啊。哎呀，好難口喎，佢真係。坐到冇車就得㗎啦，其實係我話唔要求佢行咩路線。個人都應該有家姐中意睇啲，尤其啲家鞋，點爆？冇啊！又有輪椅行啦呢度。長和苑。The next stop is John Road Court。
板車喎下一站是祥和站， ，BA 896。请赶紧扶一板手。車。 Please hold the handrail。係啊，係我中意嗰部電視咯，就係。喂，嗰九巴有個電視啊，秀馬都做㗎，頭角度。揸先。和樂村。The next stop is Roller Estate。下一站是和樂村。請緊握扶手。Please hold the handrail。請緊握扶手。單層都唔得嘅根本。我成日都見到佢行單層嘅。有冇慳有冇咁低啊？啊？慳有冇咁低啊？有啊，繁忙都唔夠行。咁啊係。繁忙應該最多都係五謝短途啫。係咯。74呢種好啊，嗰種一班。但係佢反而客量都 OK 嘅喎。係咯。都話50喎。係。話唔定應該有一齊見到佢係行普通嘅新嘅巴士。段收費。下一站係觀塘裕民坊總站。轉咗啦已經，佢之前係兜入去㗎嘛。係啊。The next stop is 觀塘 Union Square Bus Terminal。下一站是觀塘裕民坊總站。九巴多條路線由九龍新界各區直達高鐵站，接通全國各大城市，快捷方便。九巴高鐵接駁路線班次頻密，選擇多，出行搭高鐵，九巴接駁最方便。
嚟呢度，我哋今次經過呢個點路就 M3 度，我哋咁多月台嘅原來。幾錢嗰啲咩？攞幾打油？哦，101就係7號。轉車站康記之城。The next stop is Kwun Bus Interchange, Millennium City. 下一站是觀塘轉車站，創氣之城。巴士即將埋站，請緊握扶手。5.9
9啊？今次3倍1。下一站係定富街，如要落車，請喺到達前提早撳鐘。The next stop is Jingfu Street。下一站是定富街，請緊握扶手。Please hold the handrail。請緊握扶手。咩相啊？之前咧話嗰啲相，咩學校？小學、中學、非二啊。如果唔係我啱啱買。我啊？哦，你有啲咧？咩嗰陣時我小學都係個班嚟嘅咯。20年先加入，但係嗰陣時咁啱撞正疫情咯。牛頭角下村，如要落車，請喺到達前提早撳鐘。The next stop is Lower Nautalco Estate。哇，落水喎！下一站是牛頭角下村，請緊握扶手。Please hold the handrail。請緊握扶手。The next stop is Halford Gardens。下一站是德福花園。為免影響車長及其他乘客使用手提電話或流動裝置時，請調校至靜音模式，保持車廂環境寧靜。多謝合作。Please consider the bus captain and other passengers. Please set to silent mode when using your mobile phone or device to maintain a quiet environment in the compartment. Thanks. 下一站係九龍灣站。The next stop is Kowloon Bay Station。下一站是九龍灣站，請緊握扶手。Please hold the handrail。請緊握扶手。
handrail，睇睇。请紧握扶手。是丽晶花园，请緊握扶手。Please hold the handrail，請緊握扶手。下一站設有分段收費。係海洋花園。The next stop is Risen Garden。下一站是彩雲花園。九巴多條路線由九龍新界各區直達高鐵站，接通全國各大城市，快捷方便。九巴高鐵接駁路線班次頻密，選擇多，出行搭高鐵，九巴接駁最方便。
揸上咁耐嘅大佬。The next stop is Kowloon City Bus Interchange, Regal Oriental Hotel. 下一站是九龙城转车站富豪东方酒店。前往海山茶園嘅乘客，請於此站落車。哇，蘇瓦林喎，1A 啊，1A 有原地多。侯王道。The next stop is Kowloon Road。見佢左彎。下一站是侯王道。好。請緊握扶手。Please hold the handrail。請緊握扶手。利道。The next stop is LaSalle Road。下一站是喇沙利道。請緊握扶手。Please hold the handrail。請緊握扶手。
是伯爵街。請緊握扶手。Please hold the handrail。請緊握扶手。Ninth Street。下一站是立德街。请緊握扶手。Please hold the handrail。請緊握扶手。對南書院。The next stop is Swarovski Gold School。下一站是拔萃男書院。請緊握扶手。Please hold the handrail。請緊握扶手。The next stop is Eastwell Primary School。下一站是协和小學。請緊握扶手。Please hold the handrail。請緊握扶手。下一站係太子站。The next stop is Prince Edward Station。下一站是太子站。請緊握扶手。Please hold the handrail。請緊握扶手。九巴多條路線由九龍新界各區直達高鐵站，接通全國各大城市，快捷方便。九巴高鐵接駁路線班次頻密，選擇多，出行搭高鐵，九巴接駁最方便。轉人嗰度，轉人即係我可以有落嗰啲布質啊嗰啲嘢，同埋咧可以直前上至。你可以做下功課。
我要走個七號，奶路神街啊嘛。喺神街係啊。而家幾多點3:53。你大概你係咪約你自己4點翻到屋企啊？係啊。下一站設有分段收費。4點6分。下一站係奶路神街。OK，拜拜，拜拜，拜拜。 The next stop is Nelson Street。下一站是奶路臣街。The next stop is Joy Street。下一站是豉油街。請緊握扶手。Please hold the handrail。請緊握扶手。
我覺得佢嗰個所謂嗰啲，除咗佢係所謂嗰啲嘅嘢食，都係嗰啲會有唔會即係能會有份商務嘅嘢食，但係佢又貴咗，包括咗咁特別嘅唔會尷尬。係商務艙要俾3個月價值咯。通常要 check 我哋嘅理數啲理數可唔可以補到錢？即係根據佢嗰個玩法。採訪係永星美。而家記得你睇理數，我想知我哋俾咗2轉咧。The next stop is Wincing 佢 Lane。而家啲理數可以用幾多？有佢用下一站是永興里。請緊握扶手。Please hold the handrail。請緊握扶手。冇理由為咗從理數到叉叉飛去台灣又可以即係冇事。為飛而飛。係啊，為飛而飛嘅台灣。飛去日本就有啲理數。但係如果你飛入日本搞咩？請緊握扶手。就綠卡升咗多少？係啊。早佢只係小學生，你話綠卡需要多少分才能升級會籍？國泰航空個綠卡需要多少分才能升級會籍？有啱4分90。多少分？小朋友都玩呢個
步。The next stop is Cameron Road。下一站是金马伦道。請緊握扶手。Please hold the handrail。請緊握扶手。好似係即25定20分一次。你幫你碌呢個啦，你呢度睇到嗰啲分數，跟住就計到你自己點樣去做。Bus Interchange Middle 又要 Road。坐車頭，又要學人學車頭。下一站是尖沙咀转车站中间道。真係唔識得咧。Savia 咧就係綠卡嘅第二個Savia 要有3卡會籍，即係話你要重新。
The next stop is 60 分 Hong 啊， Kong 你 Cultural 定 Centre。呢個應該熟下一站是香港文化中心，咁我得咁多啫喎，我大點解？請緊扶手，Please hold the handrail，請緊握扶手。而家我哋唔知點解不能重開。所以你要揾一個亞洲華理同理數技合計算你幾多嘅時候計翻嚟嘅。唔係計唔計到我都冇錯。係啊，你計下點解會錯啊？我總計又係到1000蚊喎。計每一次㗎，來回嘅一次啊，計一次。佢來回兩張機票號，如果兩張機票錢咧，一張機票10分鐘。我都攞車先我都攞。下一站係尖沙咀碼頭。我但係啲好似唔 The next stop is Star Ferry。我冇乜嘢要補充。我會價錢啊，各位乘客，本班車已經到達尖沙咀碼頭，請各位乘客落車，多謝乘搭1A 線。我未學。We have now arrived at Star Ferry. All passengers please alight here. Thank you for travelling on our route number 1A.